తిండిపోతు మహేష్, తిండిపోతు మహేష్. ఈయన చూడు సిగ్నల్ లెక్కలు తీసుకొని తిన్నాడు. హాయ్ ఫ్రెండ్స్, మేము ఈరోజు కుండ చికెన్ దావత్ చేస్తున్నాం. ఫ్రెండ్స్, ఈరోజు మనం మయన్న వాళ్ళ బాయ్ కాడికి వచ్చేసాం. ఇక్కడ చాలా బాగుంటుంది విలేజ్. చూడండి ఫ్రెండ్స్, మయన్న వాళ్ళు వస్తారు. చూడండి, పొయ్యిరాలు దేరి పొయ్యి పెడతాను ఈరోజు. చికెన్ కు చికెన్ దావతి, కుండ చికెన్ కు పట్టుకరారా లడ్డు. అలా ఏమేమి వేసలేపా ఫ్రెండ్స్, మేము బిట్టు చిన్న అక్కడ ఎట్లా ఆడుకుంటాడు చూడు. ఏది ఇడు చూడు, అది ఏమాట, అది బాయా. ఇదేం చెట్టు మైబా? గంగరేణి చెట్టు అట. ఇగో ఇక్కడ ఇదేంటి ఏంటిరా? మంచిగా సూమ్ పెట్టు. ఇగో బతాయి కాల చెట్టు. కానీ గాడు బాగా వస్తుంది. తిండిపోతు మహేష్, తిండిపోతు మహేష్. చచ్చగాను వారా సంకినాల డీజే కొట్టు. తినాలి మంచిగా బలం. ఇది తీసుకో.
ఇది తినాలి, ఇది తిని ఒకసారి తిందుడు. అన్ని తింటేనే మరి నువ్వు యాక్టింగ్ చేస్తావు, లేకపోతే చేయవు. వీడియోలు వస్తావరా? ఆను. ఈయన చూడు చిన్నోళ్ళకి తీసుకొని తిన్నాడు. ఈయన చూడు చిన్నోళ్ళకి తీసుకొని తిన్నాడు. తీసుకున్నా మూత, అయ్యో పారబోసిండు. తీసుకున్నా మూత, అయ్యో పారబోసిండు. ఇది నాకు తింటాండు. ఎట్లున్నది? ఎట్లున్నారు అవి? ఎట్లున్నారు అల్లట? సూపర్ ఎక్సలెంట్. బిట్టు తిను. నెక్స్ట్ వీడియో తీసాక మళ్ళీ తీద్దాం. ఇట్లాంటి మంచిగుందా? ఎవరు వండిర్రు?
ఫుల్ ఎంజాయ్ చేయాల. హాయ్ ఫ్రెండ్స్, దిస్ ఇస్ మై ఫస్ట్ లాక్. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కన ఉన్న బెల్ గంట ఐకాన్ సింబల్ యాక్టివేట్ చేయండి.